హాయ్ అండి. వింతైన తార, జ్ఞానులకు దారి చూపించిన తార, ఈ క్రిస్మస్ స్టార్‌ని మన ఇంటికైతే అలంకరించేస్తున్నామండి. లాస్ట్ ఇయర్ కవర్‌లో జాగ్రత్తగా పెట్టి దాచినటువంటి స్టార్ అన్నమాట. దీన్నైతే ఓపెన్ చేసేసి దానిలో ఒక బల్బ్ పెట్టి స్టార్‌ని మన ఇంటికైతే కట్టేద్దాం. అదేంటి అప్పుడే స్టార్‌ని కట్టేస్తున్నారా అని అంటున్నారేమో. మేము అడ్వెంట్ స్టార్ట్ అవ్వగానే స్టార్‌ని పెట్టేసుకుంటామండి. అడ్వెంట్ అంటే ఏంటంటే యేసు వచ్చుచున్నాడని 4 వారాల ముందు కూడా ఒక ప్రత్యేకమైన టైం ఉంటుందన్నమాట. ఈ 4 వారాలు చర్చ్‌లో కూడా ఒక్కొక్క క్యాండిల్ చొప్పున ఆశ, శాంతి, ఆనందం, ప్రేమ వీటన్నిటికీ గుర్తుగా వెలిగిస్తూ క్రిస్మస్‌కైతే రెడీ అయిపోతామన్నమాట. సో ఐ విష్ యూ ఆల్ ఎ హ్యాపీ క్రిస్మస్.